ดิบแล้ว ตกโคยล่ะ หมอนี่ อุ้ย เปิด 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 นั่น เดี๋ยวเด้ โอ้ย หวานพี่น้อง เบ็ดหลากหลายพี่น้องเอ้ย บ่หมานไปเลยนะ พอได้กิน พอได้แล้วเซา ทักทายสบายดีพี่น้องป้องปายเบิดสุขุสุคนนะ มื้อนี้ก็มีหมายเด็ดพาบ่าวโชคเพิ่นมาเซอเบ็ดนะทุกคน อยู่ตามห้วยตามฮ่องนั่นละ ตามธรรมชาตินะ มื้อนี้เซอ มื้ออื่นยามนะพี่น้อง บ่ฮู้สิถืกหรือบ่นะ มากับเจ้าโชคเพิ่น เจ้าโชคหลานข้อยนี่ล่ะพี่น้องเอ้ย นี่เบ็ดกะสิประมาณนี้พี่น้อง ประมาณ 50 หรือ 60 หลังนะพี่น้อง สมาชิกเฮากะ สบายดี FC เนาะ สบายดี FC มากับเจ้าโชคเพิ่นนะ ดุแฮงหลานน้อยก็ดี มานำ นี่หมายเฮาก็ดี เลิกเติบนะ ประมาณ 3 เมตร 3 เมตรหรือ 2 เมตร นำ เห็นเบิ่งคือหอมๆ เนี่ยพี่น้อง เลิกขนาด ปลานี่ โอ้ย อันนี้หาบ่อนเซอก่อน บ่อนเซอเบ็ดก่อน เหยื่อเฮาสิเป็นเหยื่อหอยนะ หอยเชอรี่กับหอยขม ทับมาแต่บ่อนแล้วนะพี่น้อง มาเสียบใส่ ให้หลานน้อยเสียบก่อน นี่ก็สิเป็นหอยเสริมเฮานะ ถ้าเนื้อถุงยางนี่หมดก็สิได้ทุบเสื้อใหม่เลยพี่น้องเอ้ย แต่เบิ่งแล้วน่าจะพอนะ ส่ำนี้ เฮ็ดสิได้นะ ดิบแล้ว ตกโคยล่ะ หมอนี่ เสียบเสียล่ะ เสียบได้บ่ ยังชุลงเลิกก็ได้ มันก็ดี ได้ แน่นๆ โลด มันปลาแก่ไปได้ เออ เออ พอแล้ว ถ้าจะย้ำมัน ดิบโลดพี่น้องเอ้ย ลงห้วยได้ปลา เอาไปกินได้ ปลาใหญ่ช่ำ นี่ก็สิเป็นหมายที่สองแล้วนะ นี่ ก็น้ำนี่ บ่อนสลามนะพี่น้อง คนบ่ได้ลงจักเทื่อนี่ ปลายสลามนี่ ปลานี่บ่ให้เว้า ปลานี่ ได้ประมาณ 10-20 ปีแล้วพี่น้อง คนบ่ได้ลงนี่นะ ข้อยมาเซอแต่ละปี เซอเบ็ดนี่ คักขนาดพี่น้องเอ้ย ทั้งปลาดุกทั้งปลาค่อ แต่รอบนี้บ่ฮู้สิมาหรือบ่นะ อันนั้นน่ะสิเป็นไผปลาเนาะพี่น้อง นะ ขาวๆ นะ ไผปลาใหญ่นะ เบ็ดใหญ่ข้อยก็บ่ได้เอามา ลืมนะพี่น้อง เบ็ดใหญ่ข้อยมานี่ โอ้ คักขนาดพี่น้องเอ้ย เอาปลาใหญ่ เบ็ดใหญ่เพิ่นลืมอยู่แต่เฮือน มาแต่เบ็ดมันปลาค่อปลาดุกพี่น้อง ปลาดุก ปลาค่อปลาดุกว่าบ่ได้ใหญ่นะ มันมาบ่ใหญ่เลยอยู่ปลาค่อปลาดุก ตัวใหญ่แน่ก็เสื้อหาดเบ็ดหาดนะพี่น้องเอ้ย เบ็ดใหญ่เพิ่นลืมนะ ข้อยสิได้แต่เว้า หลานเซฟเบ็ดผู้อยู่ผู้เดียวนี่ อาโชค อาโชคชายหมานเนี่ย หากิน หมานเบ็ดเนี่ย หมานผู้สาวเนี่ย อาโชค น้อยนี่ก็มีผู้สาวบ่ ยังมีอยู่ มีอยู่ หลายนั้นนะ นี่น้อยนี่ แล้ว โอ้ ไม้ก็เด็ดขนาดพี่น้อง โอ้โห โอ้ เจอสองราง สามราง สี่รางนะพี่น้องเอ้ย จุ่มๆ เดียวโลด ปลามันหลาย อ่ะ กดหยุด หมายที่สามแล้วครับพี่น้อง วันนี้นะ นี่ น้ำกะเป็นตาย้านครับพี่น้องเอ้ย เกี่ยวทุ่มอยู่ เลิกขนาดบ่อนนี้ก็ดีเนาะ มันขาวๆ นะ ไผ่ปลาทั้งหมดพี่น้องเอ้ย ปลาใหญ่บนนั้น ใบไม้มันหล่นอยู่แถวนี้ก็หลายเต็มนะ คนไม่ได้มาตึกแหง ไม่ได้มาตองมัน ปลาเบิ่งหวางเบิ่งหวางอยู่พุ่นก็ดีนะ ลอยน้ำกระเพิ่มวาบวีบวาบวีบอยู่พี่น้อง ปลาหลายคือเก่าพี่น้องเอ้ย เดี๋ยวสิปักเบ็ดไว้แล้วก็สิไปหาปักต่อหน้าพอดีนะ ปักไปเรื่อยๆ ก็ยามรอคืนมาแล้วก็มื้อเช้าก็มายามใหม่อีกนะ มื้อนี้บ่ก้านนะมื้อนี้นะ มื้อฝนก็มาจักแนวเลยเนาะ ฝนตกน้ำหลายมาล่ำเลย มื้อฝนก็หากระตกหญ้านะ ฝนก็ดิ อันนี้ก็เต้นอยู่นะ นกคุมหลีนะ เต้นเนี่ย เต้นนกคุมหลี สเต็ปเต้นเพิ่นก็ ไปหมายต่อไปพี่น้อง โอ้ย ว่าสิลงเชือกเบ็ดพี่น้องเอ้ย คนบ่แตะโลด เกือบเหยียบเอานี่ โอ้ บักหางแฮม นี่บักหางแฮม โอ้ย เดี๋ยวว่าเหยียบเอาพี่น้องเอ้ย ตาย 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 เปิดพี่น้องเอ้ยเนาะ มันหยาบอยู่เนาะ เห็นเลย ที่ซูมให้เบิ่งนะ โอ้ย หยาบอยู่นะ ลูกปลาคอพี่น้องเอ้ย หางใหญ่เนาะ ปุ๊ หาปลาบ่อแล้วท่วมหนึ่ง โอ้ย ตัวน้ำมันก็ โอ้ หมายนี่เด็ดขนาดพี่น้อง หมายนี่ สุดยอด สุดยอด มา ลูกมันนะ ตัวนี้หางใหญ่เนี่ย ตัวนี้นะ แม่มันน่าจะส่ำแข้งนะพี่น้องนะ น้ำก็เพิ่มมองวิ่งมองวิ่งนะ ปลาเด้พี่น้องเอ้ย บ่แม่นพี่เด้อเลย ปลาเด้ บอนกี่ท่วมนะ น้ำนะบ่นี่ก็ เวิงเวิงเวิงอยู่นะ คนบ่กล้าลงเอาพี่น้องเอ้ย ตอนบ่าวเขาไหม้มาเซอร์เบ็ดเอา แล้วเสียบแล้วเราบ่เบ็ดนะ หัวหน้า หัวหน้าน้อย มีฝนก็มานะ เห็นเลย มีฝนละ ฝนห่ำแน่นอนวันนี้เฮา ปลาหลายขนาด ปลาหลายขนาดเพิ่นว่า เมื่อกี้นี่ปลาใหญ่ ปลาใหญ่บอน บอนอยู่นะ ปลานี่ก็ดี วันนี้เฮาจะเสิร์ชสี่รางแล้วนะพี่น้องนะ หมายเด็ดขนาด โอ้ หางใหญ่ขนาดตัวนี้ บอน ลึกแล้วอันนี้ โอ้ หลานข้อยก็สู้ชีวิตขนาด บุป่าฝ่าดงนะ เซอร์เบ็ดมาหลายรางแล้ว ยังบ่จมเมยอยู่ ใจนี่ว่ามือถอด มือถอดเลย คือในใจนี่ พาข้อยมือในกว่า บ่โชค ยังมือ ดุได้ เป็นผู้นี้เลย นี่ หมายเฮาก็สิลงวันนี้นะบัดนี้ เซอร์เบ็ดก็บ่หมดใช่ไหมทุกคนนะ หากันหมดครึ่งหนึ่ง หมดฝนมาแล้วเนาะ ลมแฮงจนเจ้าอยู่เนาะ โอ้โต มืดเป็นโฮเป็นโฮมา ลมก็แฮง มองนี่ก็ลมก็ดี ฝนแล้วพี่น้องเอ้ยนี่ ฝนก็ยิบอยู่นะ โหยลงมาอยู่ฝนก็ดี ยังบ่ทันแห้ง พี่โลนี่ อุ้ย แม่งอันนี้ก็สำลักอยู่ หลานข้อยก็ดี สู้ชีวิตขนาด โอ้ ว่าข้อยว่ากะเชื่อหมดเลย เบ็ดนี่ เชิญเครื่องเดียวหนึ่ง ฝนมันมาแล้ว ก็เลยยุติเสียก่อนพี่น้องเอ้ย เชื่อหมดเครื่องหนึ่งก็ยามเครื่องหนึ่งนี่ละ อันเชื่อหมดจะ ฝนลงแฮง ทิ่มหมดพี่น้องเบ็ด น้ำลายเด้อพี่น้องเอ้ย ตกแฮงบ่แฮงก็น้ำลาย ชอบมือแล้วมันสิตกแฮงหรือบ่แฮงนะ มันตกแฮงดีก็ลัดปลานะโหยนี่ ลัดปลาหึ่นพี่น้องเอ้ย มื้อนี้ก็เอาแหมานะ เอาแหประมาณ 8 เซาะนี่พี่น้องมาตึกมื้อนี้ ย่านมันฝนตกแฮงนี่ดอกพี่น้องเอ้ย มาแม่นอีหลี เชื่อเบ็ดแล้วก็ดีรถฝนนี่มา เช้าทุกคนนะ นี่ก็ฮอดเวลายามเบ็ดแล้วทุกคน เอาอันสิชวนนั้นหลานน้อยมากับ เป็นกับนอนเฝ้าเพิ่นพี่น้องเอ้ย ปลุกก็บ่ตื่น หลานน้อยก็นอนคักขนาด หลับจนว่าปลุกก็บ่ตื่นพี่น้องเอ้ย ตอนเช้าก็มาผู้เดียวนะ มายามเบ็ด เบ็ดอันเอาวางไว้นะ มาลุ้นนำกันว่าเฮาสิหมานหรือบ่นะทุกคน ตอนนี้ก็มาฮอดแล้วทุกคนนะ ถือบ่ โอ้ ฝนก็ตกพี่น้องเอ้ย เมื่อคืนนี้ฝนก็แฮงเต็มนะ ดีแต่น้ำบ่หลาย น้ำหลายนี่เบ็ดนี่ไปโลดนี่ โอ้ บ่ติงบ่นิ่งมีสังเนาะ โอ้ ฝนก็ตกพี่น้องเอ้ย แฮงเฮา แฮงเฮาล่ะ รถหลังนี้นั่นถือหรือบ่นะ เกี่ยวคักนะพี่น้องเอ้ย ปลาไปเลย เกี่ยวคักก็ดอก โอ้ย ยันโทรศัพท์ตรงนั้นก็พอย่านนะพี่น้อง หลุดบ่ เนาะ โยด คือฮ้องกระตองกระแตงบ่เห็นปลานี่ โอ้ย พี่น้องเอ้ย นี่ สงสัยปลายีนนะพี่น้อง นี่ เบ็ดจนล่านี่มึงเนาะ มันกินนะ รอบนี้ค่อยบ่ได้การนะพี่น้อง บ่ค่อยการนี่ อาจสิได้นะปลาตัวนี้นะ ดึงจนเบ็ดล่าพี่น้อง ปกตินี่ใส่แต่ละเทิร์นใส่เบ็ดนี่ ต้องได้การนะพี่น้องเอ้ย เมื่อคืนนี่ก็ฟ้าดังเมื่อคืนก็เลยบ่ได้มา ตานี้ก็บ่หมาน ยามสองหลังพี่น้อง บ่หมาน โอ้ย หลังนี้ก็ทุกคน ขาวๆ เปลิดอยู่นั่นน่ะ โอ้ย ปลาดุกทุกคน ที่ปลาดุกบ่ได้ใหญ่นะ หมานๆๆ พี่น้อง แต้มหนึ่ง โอ้ มาเบิ่งหลังนี้พี่น้อง ปอหลุดพี่น้อง เกี่ยวพันหลุดอยู่นะ โอ้ย แต่เสียดายเนาะพี่น้อง หลุดหลายเลยมื้อนี้ หันการนั่น อาจสิได้พี่น้อง จะบ่ได้มาการนะ ฝนตกนะ ฟ้าดังเมื่อคืนสิ เบิ่งพี่น้อง พี่เลยเฮ็ดแต่เบ็ดนี่ นี่ ดึงนู่นน้ำพุ้น ค่อยเชื่อบ่ได้จำน้ำช่ำนี้นะ เบิ่งพี่เลยถือกระดกกระดอนี่ โอ้ย โอ้ ดึงลงหลุมพุ้น ทะเลหลุดนะพี่น้องนะ เบิ่งก่อน เบิ่งก่อน ดึงเข้าไปได้เลยเนาะพี่น้อง อาจจะเป็นปลาเย็นนะ หลุดแล้วนะ โอ้ย นี่ เบ็ดข่อยจนคดนะ หลุดหลายขนาดพี่น้องเอ้ย ดึงเข้าไปในถ้ำพุ้นเลย ในถ้ำโคนไม้พุ้น หลุดพี่น้องเอ้ย หลุด หลุด หลังนี่ โอเค โอ้ย หกขนาด บ่ลงยามก็ดิ หลังนี่ก็เลอะนี่ มึงถือบ่ โอ้ย หมานพี่น้อง อย่าหลุดได้ อย่าหลุดได้ อ๋อ เจ้าพี่น้องเอ้ย หมานแล้ว หมานแล้ว ปรากฏ ปรากฏ นี่ คักขนาดพี่น้องตัวนี้ โอ้ย พี่น้อง ปรากฏ มันใหญ่ไปเลยนะ หัวน้ำห้ามพอดีแซ่บนะพี่น้อง หลังอื่นหลุดหลายขนาดพี่น้องเอ้ย หลังถืก หลังบ่ หลังหลุด ส่วนหลายหลุด หลุดกับลอนพี่น้อง มีปลากับกุ้งนะ กินมันเหยื่อมัน เหยื่อมันเฮ็ดให้มันลอน หลังนี้ก็ดึงแล้วพี่น้อง ดึงจนลิบลง คันปลายมันจุ่มลิบลงคือนี้นะ มันดึงลงพี่น้อง เดี๋ยวค่อยลงเอากันนะ โอ้ มันตั้งกล้องกันยากพี่น้องเอ้ย ยากแฮง เจอไม้บ่ ลึกขนาด น็อกเลยพี่น้อง นี่ เป็นปรากฏนะ น็อกเลย ว้าย นี่นะ มันดึงลงไปห้องตะลุมแล้วก็น็อกเลย โอ้ เสียดายแต่เบ็ดบ่ได้ใส่หมดนะพี่น้อง เฮ้ย ปักมือเลย ยิงกัน มันใส่หมดนี่ โอ้ แต่ละม้วนบ่ได้ยามเลย เบ็ดใส่มาเครื่องเดียวนึง มุดฝนมาละ โอ้ย หลังนี้ก็พี่น้อง ดึงลงแล้วนะ บ่ฮู้มันสิถืกหรือบ่นะ โอ้ย โอ้ น้อยก็ดอก โอ้ น้อยก็เอา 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 นี่ ปรากฏคือเก่านะพี่น้อง เหยื่อหอยต้องหมานปรากฏอยู่แล้ว อย่าไปคือซุมนั้นนี่นะ โอ้ ซุมนี้ถืกหรือบ่นะ ซุมนี้ก็ดี หมานอยู่บ่ ซุมนี้ ซุมนี้ นี่ก็ซ้ำม้อย ถืกหลังหนึ่งบ่นี้นะ ใส่สามหลัง โอ้ย พี่น้อง หมายเด็ดเฮา เฮ็ดเวะเลย โอ้ย เปิด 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 นั่น เดี๋ยวเด้ นั่น โอ้ย แบบได้เลยนี่ มาก่อน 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 โอ้ย เนาะ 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 อย่าหลุดได้ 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 จวด จวดไปแล้ว ชักไว้ก่อนนะพี่น้องนะ เดี๋ยวคือหลังนี้ต่อก่อน หลังนี้จะถืกจะบ่นะ บ่ถืกหลังนี้ บ่ถืกเราบ่ร้อนนำ โอ้ หมานเต็ม หมานหนึ่งแต้มเนาะวันนี้นะ ตอนนี้เฮาก็ได้เอาขึ้นมานะพี่น้อง นี่ ว้าว นี่ หมาน หมานพี่น้อง ปรากฏคือเก่านะพี่น้องนะ เฮ้ย พักเลี้ยงก่อนนะพี่น้อง เบ็ดลากหลายพี่น้องเอ้ย ถืกแล้วก็ลากไป ลูด ลากแล้วก็ลูด มันบ่ลากบ่ลูดนี่ แต่ได้หลายพี่น้อง ปลานี่ โอ้ย พี่น้องเอ้ย หมานอีกแล้วนี่ อุ้ย นี่ ฮ้อน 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 อย่าหลุดได้ อย่าหลุดได้ แจ๋ว แจ๋ว พี่น้อง เดี๋ยวเก็บก่อนนะ หาทางขึ้นก่อน มึงทางกว่า พี่น้องเอ้ย หกจำไปเลยนี่ โอ้ มันอยู่สลามเนี่ยพี่น้องนะ ปลานะ ทำได้เสร็จ หาเบ็ดมาคิดเอานะ นี่มีเหยื่อปรากฏนะพี่น้อง เอาหอยเชอก็ถืก เหยื่อปรากฏนี่ โอ้ย แต่ละได้มักพอดี ปรากฏหลายนะพี่น้อง ไปไปไป มันมันมัน เอ้ย ย่านพลาดกับพยานพลาดหินนี่พี่น้องเอ้ย เดี๋ยว เอาก่อน ปลาก็สิได้ประมาณนี้แล้วพี่น้องเอ้ย ยามหมดแล้วนะ เบ็ดก็ดิ หนึ่ง สอง สาม สี่ ห้า หกโตพี่น้อง ประมาณไปเลยนะ พอได้กิน พอได้แล้วเซา ทำอันอาจสิได้กว่านี้อีก มาเซอร์กับมันบ่าวกับศูนย์ปีนั้น ได้หลายเติบพี่น้องเอ้ย ได้กว่านี้ประมาณสามสี่เท่าพี่น้อง อันนี้ถือว่าพอได้กินนะพี่น้องเนาะ มันก็ประมาณไปเลยนะ ได้ว่าหลายก็บ่แม่น ว่าน้อยก็แม่นเนาะ สำหรับคลิปนี้ก็มีเพียงแต่ส่ำนี้เนาะ ปลาเฮาก็ได้หกโตนะทุกคน หกโตพอดีอันแล้วเซา ถือว่าหมานอยู่ แต่ว่าบ่หลาย หมานแต่บ่หลายนะ ไป วันนี้สิได้เมือแล้วทุกคนเอ้ย คอยกันเลย อ้าย ฝนก็ตกแต่เมื่อคืนนี่ ข้อยก็กั้นใจปาบๆอยู่นะ ย่านนั้นน้ำท่วมเบ็ดนี่ ยังมาเอาเบ็ดไม่ได้ แต่มันบ่ได้แห้งปานใดนะ ตกอยู่ นี่ก็ยังครึ้มอยู่ทุกคนเอ้ย ตะเว็นก็ยังบ่ออก สายเติบแล้วตะเว็นยังบ่ออก มืดฝน ฝนลิ่นนะ